హరే కృష్ణ. హరే కృష్ణ అందరికి. ఇంకో 2 నిమిషాలు కీర్తన. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జనరంజన. యశోదన వ్రజ జనరంజన. యశోదనందన వ్రజ జనరంజన. యశోదనందన వ్రజ జనరంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధవ కుంజ విహారీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే. జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే. జయ గౌరనితాయ్ గౌరనితాయ్ గౌరనితాయ్. జయ గౌరనితాయ్. జయ గౌరనితాయ్ గౌరనితాయ్ గౌరనితాయ్. జయ గౌరనితాయ్. జయ ప్రభుపాద్ ప్రభుపాద్ ప్రభుపాద్. జయ జయ ప్రభుపాద్. జయ జయ ప్రభుపాద్ ప్రభుపాద్ ప్రభుపాద్. జయ జయ ప్రభుపాద్. జయ జయ గురుదేవ్ గురుదేవ్ గురుదేవ్. జయ జయ గురుదేవ్. జయ జయ గురుదేవ్ గురుదేవ్ గురుదేవ్. జయ జయ గురుదేవ్.
नीताय गौर हरि बोल हरि बोल हरि बोल नीताय गौर हरि बोल नित्य गौर हरि बोल हरि बोल हरि बोल नित्य गौर हरि बोल गौर हरि बोल. హరే కృష్ణ. సునీత మాతాజీ మీకు హోస్ట్ వచ్చినట్టుంది, ఒకసారి చూడండి. ప్రభుజీ హరే నాకు కృష్ణ. ఇవ్వరా? హరే కృష్ణ. ఓకే, ఇస్తాను. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు భగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. అలాగే అందరికీ కూడా వైష్ణవ భక్తులందరికీ గీతా జయంతి శుభాకాంక్షలు, అలాగే ముక్తిద ఏకాదశి శుభాకాంక్షలు. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందము 8వ అధ్యాయము 57వ శ్లోకాన్ని గురించి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల ద్వారా ఈ వివరణాన్ని చూద్దాము. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 57వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. స్వేచ్ఛావతార చరితైః స్వేచ్ఛావతార చరితైః స్వేచ్ఛావతార చరితైః అచింత్య నిజ మాయయా. అచింత్య నిజ మాయయా. అచింత్య నిజ మాయయా. అచింత్య మాయయా. అచింత్య నిజ మాయయా. అచింత్య నిజ మాయయా. కరిష్యుత్యుత్తమ శ్లోకస్తద్. కరిష్యుత్తమ శ్లోకస్తద్. కరిష్యత్యుత్తమ శ్లోకస్తద్. కరిష్యత్యుత్తమ శ్లోకస్తద్. కరిష్యత్యుత్తమ శ్లోకస్తద్. కరిష్యత్యుత్తమ శ్లోకస్తద్. కరిష్యత్యుత్తమ శ్లోకస్తద్. ధ్యాయేదృదయంగమం.
ధ్యాయేదృదయంగమం ధ్యాయేదృదయంగమం స్వేచ్ఛావతారచరితైః అచింత్య నిజమాయయా స్వేచ్ఛావతారచరితైః అచింత్య నిజమాయయా కరిష్యత్యుత్తమశ్లోకస్తద్ ధ్యాయేదృదయంగమం కరిష్యత్యుత్తమశ్లోకస్తద్ ధ్యాయేదృదయంగమం స్వేచ్ఛావతారచరితైః అచింత్య నిజమాయయా కరిష్యత్యుత్తమశ్లోకస్తద్ ధ్యాయేదృదయంగమం హరే కృష్ణ. భారతి మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. స్వేచ్ఛావతార చరితైః అచింత్య నిజమాయయా కరిష్యత్యుత్తమ శ్లోకస్తద్ ధ్యాయేదృదయంగమం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. స్వేచ్ఛావతార చరితైః అచించ నిజమాయయా కరిష్యత్యుత్తమ శ్లోకస్తద్ ధ్యాయేదృదయంగమం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. స్వేచ్ఛావతార చరితైః అచింత్య నిజమాయయా కరిష్యత్యుత్తమ శ్లోకస్తద్ ధ్యాయేత్ హృదయం గమం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. తర్వాత చదువురు గాని అందరూ. హరే కృష్ణ. ఓకే, ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యం చూద్దాము. స్వ ఇచ్ఛ, తన దివ్య సంకల్పముతో. అవతార, అవతారము. చరితైః, కర్మలు. అచింత్య, అచింత్యములు. నిజమాయయా, నిజశక్తిచే. కరిష్యతి, వనరించును. ఉత్తమ శ్లోకః, దేవదేవుడు. తత్, వానిని. ధ్యాయేత్, ధ్యానింపవలెను. హృదయం ఘమం, మిక్కిలి ఆకర్షణీయములు. శ్రీకృష్ణ. ప్రియమైన ధ్రువ, శ్రీ విగ్రహార్చనము దినమునకు ముమ్మారు మంత్ర జపముతో పాటు
మంత్రజపంతో పాటు నీవు నీవు వివిధ అవతారములలో వివిధ అవతారములను భగవానుడు భగవానుడు తన దివ్య సంకల్పానుసారము దివ్య సంకల్పానుసారం నిజమాయతో ప్రదర్శించడి దివ్య కర్మలను ధ్యానింపవలెను. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. భాష్యము బై శిలప్రపాద్కి జై. భక్తి యోగమునందు 9 పద్ధతులు కలవు. అవే శ్రవణము, కీర్తనము, స్మరణము, అర్చనము, సేవనము, శ్రీ విగ్రహమునకు సమస్తమును అర్చించుట మొదలగునవి. భగవద్రూపమును ధ్యానించుటయేగాక వివిధావతారముల యందలి దివ్య లీలలను కూడా చింతించుమని ధ్రువునకు ఉపదేశం మొదలబడినది. మాయావాద తత్వవేత్తలు భగవదవతారమును సాధారణ జీవుని కోవలో చేర్తురు. భగవదవతారం ఎన్నడను ప్రకృతి నియమములకు లోబడి వర్తించదు. భగవానుడు తన దివ్య సంకల్పానుసారమే అవతరించునని ఇచ్చట ఉపయోగించబడిన స్వేచ్ఛ అను పదము సూచించుచున్నది. భగవన్ నిర్దేశమున గల ప్రకృతి నియమానుసారముగా కలిగిన కర్మలను అనుసరించి బద్ధజీవుడు బలవంతముగా ఒకానొక దేహమును పొందుచుండును. కానీ భగవానుడు అవతరించినప్పుడు ప్రకృతి నిర్దేశమునకు లోనుకాడు. ఆత్మమాయ కోరినట్లుగా అతడు అవతరించుచుండును. బద్ధజీవునికి భగవానునికి నడుమ గల భేదం ఇదియే. బద్ధజీవుడు తన కర్మచేతను మరియు ఉన్నతమగు ప్రకృతి కారణములను ఏదేని ఒక దేహమును, శూక్రదేహము వంటిదేదో పొందుచుండును. కానీ శ్రీకృష్ణుడు వరాహావతారముగా అవతరించినప్పుడు అదేదో సామాన్యమగు జంతువు, శూక్రము కాదు. విస్తారమగు వరాహావతారమును సామాన్యమగు శూక్రముతో పోల్చలేము. అనగా భగవానుని అవతార తిరోధానములు మనకు అచింత్యమైనవి. భగవానుడు భక్త రక్షణమునకు మరియు భక్తి రహితులను నశింపజేయుటకు ఆత్మమాయచే అవతరించునని భగవద్గీత యందు స్పష్టముగా తెలుపబడినది. శ్రీకృష్ణుడు సామాన్య జీవి వలె లేదా జంతువు వలె అవతరించడని భక్తుడు ఎరుగవలెను. వరాహమూర్తిగా లేదా అశ్వముగా లేదా కూర్మముగా అతని అవతరణము ఆ దేవదేవుని ఆత్మ మాయ యొక్క ప్రదర్శనమే. బ్రహ్మ సంహిత యందు ఆనంద చిన్మయ రస ప్రతిభావితాభి అని తెలుపబడినది. అనగా మానవ రూపమున లేదా జంతు రూపమున భగవానుని అవతరణను సామాన్య బద్ధజీవుని జన్మముతో ప్రకృతి నియమానుసారము అతడు బలవంతంగా జంతువుగానో మానవునిగానో లేదా దేవతగానో జన్మించుచుండును. సమానమని ఎవరును పొరబడరాదు. అటువంటి భావన అపరాధమే. భగవానుడు మరియు బద్ధజీవులు ఒకటే అని మాయావాద తత్వవేత్తలు తలుతురు. కనుక వారు దేవదేవుని ఎడ అపరాధమునర్చునట్టి వారని శ్రీ చైతన్య మహాప్రభువు నిందించిరి. భగవల్లీలను ధ్యానించుమని నారదుడు ధ్రువునకు ఉపదేశించెను. అది మనసును భగవద్రూప ధ్యానమున నిలుపుటతో సమానమే. భగవానుని ఏ రూపధ్యానమైనను విలువైనదే అయినట్లు హరి, గోవింద, నారాయణ వంటి వివిధ భగవన్నామములను జపించుటయు విలువైనదే. కానీ ప్రస్తుత యుగమున శాస్త్రమునందు తెలుపబడినట్లు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అను మహామంత్రమును జపించుటకు మనకు ప్రత్యేకముగా ఉపదేశమొసగబడినది. ధన్యవాదాలు. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? ఎస్ ప్రభు, వినిపిస్తుంది ప్రభు. ఓకే. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం
శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా ధ్రువుడికి భగవంతునిపై ఎలా ధ్యానం చెయ్యాలి అనేటువంటి అంశాలను మరి ఆ నారద మహర్షి తెలియచేస్తూ మొదటగా ఆయనకి ఓం నమో భగవతే వాసుదేవాయ అంటూ ఆ మంత్రాన్ని చెప్తూ ఆ ద్వాదశాక్షర మంత్రాన్ని చెప్తూ ఆ శ్రీకృష్ణుని సేవ కొరకు ఉన్నటువంటి ఆ మంత్రాన్ని జపిస్తూ ఆ భగవంతుని యొక్క సాకార రూపాన్ని మనసులో స్థిరపరచుకొని ధ్యానం చేయమని చెప్పినటువంటిది. అదే సమయంలో ఆయన చెప్తారు ఇంకా నిర్మలమైనటువంటి జలాలను, పూలమాలను, పుష్పలను, దుర్వాంకరాలు, కందమూలాలు, దుర్వాంకరాలు అంటే గరిక, అవన్నీ కూడా అలాగే వల్కల, వాటితో ఆ ప్రభువుకి ప్రియమైనటువంటి తులసి దళాలు వంటి వాటిని భగవంతునికి సమర్పించి, అలాగే మృత్తిక, గుజ్జు, కర్ర, లోహాలతో తయారు చేయబడినటువంటి ఆ భౌతిక తత్వములతో తయారు చేయబడినటువంటి భగవత్మూర్తిని అర్చించవచ్చు. అలాగే ఆయన అరణ్యమునందు చేస్తున్నాడు కనుక అక్కడ ఉన్నటువంటి వాటిని ఏ విధంగా ఉన్నాయో వాటిని నియమానుసారము పూర్తి చేయము అని చెప్పినటువంటి అంశం. అలాగే శాంతమైనటువంటి మనసు కలవాడవై మరి అక్కడ ఉన్నటువంటి ఆ అరణ్యములో లభించేటువంటి వాటిని స్వీకరించి ఆ భగవంతుని సేవ చేయమని ఇక్కడ, అంటే ఆ భగవంతుని ధ్యానిస్తూ ఆ భగవంతునికి సేవ భక్తియుత భావనలో నెలకొనమని చెప్పి ఇంకా చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఓ ప్రియమైన ధ్రువ, శ్రీ విగ్రహార్చనము దినమునకు ముమ్మారు మంత్ర జపముతో పాటు, అంటే ఏదైతే సాకారమైనటువంటి ఒక రూపాన్ని, విష్ణు భగవానుడి యొక్క రూపాన్ని ఆయన మరి మనసులో స్థిరపరచుకున్నాడు, ఆ రూపం పైన ధ్యానం చేస్తూ, ఆ విగ్రహం పైన విగ్రహార్చనం చేస్తూ, ఆ విధంగానే ఆయన, అంటే ఇక్కడ భౌతికమైనటువంటి వాటితో లభించిన వాటితో భగవంతుని యొక్క రూపాన్ని తయారు చేసుకుని ఆ విగ్రహాన్ని చేస్తూ, అలాగే ఇంకా ఆ శ్రీ విగ్రహ అర్చనతో పాటుగా ఇంతకుముందు చెప్పుకున్నాము పాంచరాత్రికము, ఆ ఆగమ శాస్త్ర ప్రకారము, వైదిక విధానాలలో, ముఖ్యంగా వైష్ణవ విధానంలో పాంచరాత్రిక విధానాల ద్వారా శ్రీ విగ్రహార్చనం చేస్తూ ఉన్నామని. అలాగే దినమునకు ముమ్మార్లు మంత్రజపంతో పాటు నీవు వివిధ అవతారములలో భగవానుడు తన దివ్య సంకల్ప అనుసారము ఆయన నిజమాయతో, ఆయన ఆత్మమాయతో ప్రదర్శించేటువంటి దివ్య కర్మలు ఏవైతే ఉన్నాయో ఆ కర్మలన్నింటినీ, అంటే ఇక్కడ ఒక రకంగా చెప్పాలంటే భగవంతుణ్ణి ఏ విధంగా మనము భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వాలో అనేటువంటి విషయాన్ని ఆయన ఇక్కడ చెప్పినటువంటిది. అలాగే శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ మనకు భాగవతంలో, అలాగే భక్త ప్రహ్లాదుడు ప్రస్తావించినట్లుగా భక్తి చేయడానికి నవవిధ పద్ధతులు, శ్రవణము, కీర్తనము, స్మరణము, అర్చనము, సేవనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము, చివరిగా శ్రీ విగ్రహమునకు సమస్తము అర్పించు అటువంటి ఆ ఆత్మ నివేదనము ద్వారా, ఆ వివిధ పద్ధతుల ద్వారా ఆ భగవంతుని భగవద్ రూపాన్ని ధ్యానించడమే కాకుండా ఆ వివిధ అవతారాలు ఏవైతే ఉన్నాయో ఆ భగవంతుడు కాల పరిస్థితులకు అనుకుండా భగవద్గీతలో చెప్తారు, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ
సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలోనూ ఆయన అవతారం తీసుకున్నానని చెప్తుంటారు కదా. సో మరి అలాగే తనను తాను సృజించుకుంటాను అని చెప్తున్నారు ఆయన. అంతేకాని సాధారణ ఇక్కడ శ్రీల ప్రభుపాదులు వారు మనకు భాష్యంలో వివరించిన మాదిరిగా ఆయన ఈ ప్రకృతి ప్రభావానికి లోనై రూపము వచ్చేటువంటిది కాదు. ఆయన ఆ భగవంతుడు మరి తాను ఆత్మమాయ ఏ విధంగా కోరుకుంటే ఆ విధంగా వస్తాడు. అంతేకాని ఆయన నిర్దేశం కాదు. భక్తులు భక్తవత్సలుడుగా ఉన్నటువంటి వాడు ఈ భౌతిక ప్రకృతిలో ఆయా కాలాలకు అనుకూలంగా ఏ పరిస్థితులలో ఏ రూపం కావాలంటే అది జంతువు రూపమైనా మానవ రూపమైనా ఇంకే రూపమైనా ఆయన అవతారాలు తీసుకునేటువంటి. సో కనుక మరి ఆ భగవంతుడు ఆయన స్వ ఇచ్ఛ, స్వేచ్ఛ అంటే స్వ ఇచ్ఛ, స్వంత తన కోరిక. స్వేచ్ఛ అంటే మన అంతే కదా, మన ఇష్టానుసారము కదా స్వేచ్ఛ అనేటువంటిది. సో భగవంతుడు ఆయన ఏది కావాలి అనుకుంటే ఈ భౌతికమైనటువంటి పరిస్థితులకు ఏమి అవసరమైందో సూకర రూపం ధరిస్తారు. అది ఎక్కడో లోపల బురదలో ఉన్నటువంటిది. ఆ బురదలోకి వెళ్ళాలంటే వేరే రూపం ఏదో తీసుకుంటే, ఉన్నతమైనటువంటి ఒక గోవు రూపమో లేకపోతే గుర్రం రూపమో తీసుకుంటే వెళ్ళడానికి కుదరదు. కనుక ఆ పరిస్థితులకు అనుకూలంగా ఆ భూమి లోపల బురదలో చిక్కుకున్నటువంటి స్థలంలో ఉన్నటువంటి భూమి అంటే నీళ్ళలో ఉన్నటువంటి దాన్ని తీయడానికి మరి అక్కడ ఆ విధమైనటువంటి అనుకూలమైన స్థితికి తాను చేయగలిగినటువంటి. సో కాబట్టి మనకి ఇక్కడ చెప్పబోతున్నటువంటి అంశం ముఖ్యంగా ఆ భగవంతుణ్ణి శ్రీ విగ్రహార్చన చేస్తూ ఆ భగవంతుని యొక్క వివిధ అవతారాలను పైన కూడా ధ్యానం చేయమని, ఆ అవతారాలలో ఆ భగవంతుడు జరిపినటువంటి దివ్యమైనటువంటి కర్మల పైన ధ్యానం చేయాలి. అది అంతే కదా, భక్తులు సాంగత్వం కలిసినప్పుడు ఆ భగవంతుడు వివిధ అవతారాలలో మనం వివిధ అవతారాల గురించి చర్చించుకోవడానికి గల కారణం కూడా అదే. ఆ భగవంతుడు ఆ వివిధ అవతారాలలో చేసినటువంటి దివ్యమైనటువంటి కర్మలను మనం స్మరించుకోవడం ద్వారా ఆ భగవంతుని యొక్క భక్తియుత సేవ ఎంతో దివ్యమైనటువంటి లీల. సో కనుక భక్తులు వాటిని చర్చించుకోవడం ద్వారా ఆధ్యాత్మికమైనటువంటి పురోభివృద్ధి, అట్ ద సేమ్ టైం ఈ భౌతిక విషయాల ఎడ వైరాగ్యము కలిగేటువంటి అవకాశం ఉంటుంది. సో కనుక ఆ విధంగా భగవంతుని యొక్క వివిధ అవతారాలను పైన ధ్యానం చేయాలి అని నారదులు చెప్తే, ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తూ ఉన్నటువంటి అతి ముఖ్యమైనటువంటి అంశము ఆ భగవంతుడు తీసుకునేటువంటి వివిధ రూపాలను ఈ భౌతిక జగత్తులో కర్మ సిద్ధాంతం ప్రకారంగా ఉద్భవించేటువంటి ఈ తొడుగులు ఏదైతే ఉన్నాయో వాటితో పోల్చవద్దు. భగవంతుడు సూకర రూపం తీసుకున్నప్పుడు ఈ సాధారణమైనటువంటి సూకరాలతో పోల్చవద్దు. గుర్రంతో తీసుకున్నప్పుడు ఈ సాధారణమైనటువంటివి, అలాగే కూర్మావతారంలో వచ్చినప్పుడు అది అక్కడ పరిస్థితులకు దేన్నైతే చేయగలడో ఆ విధంగా ఆ రూపంలో వచ్చినప్పుడు ఆయన దివ్యమైనటువంటి, ఆయన చేసేటువంటి కర్మలన్నీ కూడా దివ్యమైనటువంటివి. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు మనకి బ్రహ్మ సంహితలో ఉన్నటువంటి 37వ శ్లోకముకు సంబంధించినటువంటి ప్రస్తావన ఆయన ఇక్కడ తీసుకొచ్చినటువంటిది మనకి ఏంటంటే, ఆనంద చిన్మయ రస ప్రతిభావితాభిః తాభిర్యేవ నిజ రూపతయా కలాభిః గోలోక ఏవ సత్యకిలాత్మభూతో గోవిందమాది పురుషం తమహం భజామి. సో సర్వాంతర్యామి అయిన శ్రీకృష్ణుడు తన దివ్యధామమైన గోలోకమునందు తన ప్రతిరూపము చతుషష్ట కళలతో కూడిన ఆహ్లాదిని శక్తి అయిన శ్రీ రాధారాణి తోడను, ఆమె తన శరీర విస్తార స్వరూపుణులు మరియు నిత్య చిన్మయ రస ప్రభావితులైన సకులు ఆమె యొక్క అంశలతోడను నివసించుచుండును. సో అటువంటి ఆయన ఇక్కడ ఆయన కోరుకున్నప్పుడు ఆత్మమాయ ద్వారా సృజించుకునేటువంటి వాడు. సో కనుక అటువంటి ఆది పురుషుడైనటువంటి గోవిందుడిని అని చెప్తారు. ఎందుకంటే భగవానుడి మరియు అతని శక్తి ఒకటే అని చెప్తుంటారు. అయితే ఇక్కడ మనకి
ఒకవేళ బ్రహ్మ సంహిత బుక్ ఉంటే దీంట్లో మీకు శ్రీల ప్రభుపాదులు వారు భాష్యంలో ఆ 64 అంశాలను చాలా చక్కగా వివరించినటువంటి చాలా పెద్ద భాష్యం రాశారు ఆ శ్లోకానికి. సో వీలైన వాళ్ళు చూడవచ్చు బ్రహ్మ సంహిత పుస్తకంలో ఉన్నటువంటి. సో ఆ విధంగా మరి భగవంతుడు ఏ రూపం ధరించినా అది మనము ధరించేటువంటి సాధారణ రూపాలకు చాలా భిన్నమైనది అనేటువంటి అంశాన్ని మనము గుర్తుంచుకోవాలి అనేటువంటిది చెప్తూ ఉన్నారు. సో కనుక మరి ఆ భగవంతుని యొక్క లీలలను ధ్యానం చేయడానికి ఆ యుగంలో ధ్రువుడికి ఆ విధంగా అవకాశాలు ఉన్నటువంటివి. సో ఆ విధంగా ఆయన్ని ధ్యానం చేయమని చెప్పారు. కానీ మరి ఇప్పుడున్నటువంటి ఈ కలహాల కపట యుగంలో మనము ఆ భగవంతుడి పైన ధ్యానం చేయడానికి మనకున్నటువంటి ఏకైక సాధనము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేస్తూ మన యొక్క మనసుని ఆ భగవంతుని పాదపద్మాల యందు నిలుపుకునే విధంగా మన యొక్క మనసులను స్థిరపరచుకోవడానికి మనకున్నటువంటి ఈ కాలంలో మనకి ఏకైక మార్గము ఎందుకంటే ధ్రువుడికి ద్వాదశాక్షరి మంత్రం, మనకి ఇప్పుడు 16 పదాలతో కూడినటువంటి రామ కృష్ణ హర హ్లాదిని శక్తి. సో ఈ పదాలతో కూడినటువంటి మంత్రము ఈ కలియుగంలో ధ్రువుడు ఏ విధంగా అయితే గొప్ప ప్రభావాన్ని పొందాడో అంతటి ఆ విధంగానే పొందగలిగేటువంటి మహోన్నతమైనటువంటి ఇది మనకి ఈ కలియుగంలో గొప్ప అవకాశం. ఒక రకంగా ఈ యుగంలో ఇట్లా ఉన్నటువంటి దానికి మనకి కష్టమైనప్పటికీ కూడా మరొక రకంగా చెప్తే చాలా అదృష్టం అని కూడా చెప్తారు. చాలా స్వల్ప కాలంలోనే ఈ మానవ జన్మ లభించినటువంటి 1000 సంవత్సరాలు, 10,000 సంవత్సరాలు, 1,00,000 సంవత్సరాలు ఉండవలసిన అవసరం లేదు. 100 సంవత్సరాల్లోనే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ స్వచ్ఛంగా భగవంతుని పాదపద్మాలను ఆశ్రయించినటువంటి వాళ్ళు ఖచ్చితంగా శ్రీల ప్రభుపాదులు వారు చెప్తున్నట్లుగా ఆయనే వచ్చి భగవద్ధామానికి తోడ్కెళ్తారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.